వెల్కమ్ టు తిరుమల మొబైల్స్. సార్ నమస్తే సార్. నమస్తే. ఏం పేరు సార్ మీ పేరు? వెంకటరమణ. వెంకటరమణ. ఎక్కడ నుండి వచ్చారు సార్ మీరు? చెర్లపల్లి. చెర్లపల్లి. మా షాప్ మీకు వెళ్ళాలి సార్? ఇన్స్టాగ్రామ్ లో చూసా. ఇన్స్టాగ్రామ్ లో ఏం చూసారు సార్ మీరు? 6 గిఫ్ట్స్ చూసా. ఓకే. ఏది ఇన్స్టాగ్రామ్ లో చూసినా అయితే నమ్మకం వచ్చిందా? నమ్మకం వచ్చింది. ఎన్ని రోజులు బట్టి ఫాలో అవుతున్నారు సార్ మమ్మల్ని? 3 months ఫాలో అయ్యాను. ఓకే. ఇప్పుడు ఈఎంఐ ఎన్ని నెలలు వచ్చింది సార్ ఇది మీకు? 8 months వచ్చింది. 8 months వచ్చింది. ఏదైతే ఇన్స్టాగ్రామ్ లో చూసినామో 6 గిఫ్ట్లు ఇస్తున్నా. ఒకటి గ్లాస్ పౌచ్, ఓకే, స్మార్ట్ వాచ్, నెక్ బ్యాండ్, వాల్ వాచ్, ఈ ల్యాప్టాప్ బ్యాగ్. ఇవేనా సార్ మీరు చూసింది? అవును. హ్యాపీయా? హ్యాపీ. మేము కూడా హ్యాపీగా ఉంటే ఒక ఇద్దరికి కస్టమర్ పంపించాలి. ఓకే. పంపిస్తారా? ఖచ్చితంగా. ఓకే సార్, థ్యాంక్ యూ.